이렇게 밤에 심하게 기침이 나오는 경우를 한방에서는 음어 기침이라고 하거든요. 음어 기침. 우리 몸을 방어하는 섬모라는 개념이 있고 점액이라는 개념이 있는데 그 기능이 다 떨어지는 거예요. 결국 뭐냐면 상처난 점막이 회복이 안 된다고 생각하시는 게 가장 쉽습니다. 혹시 소화기가 안 좋은 분이시라면 위에서 조금 올라오는 가스라든지 그런 역류 때문에 자극이 올 수 있고, 비염이 있으신 분이라면은 콧물이 넘어가서 자극이 되는 거예요. 근데 그 자극에 목의 기도의 점막이 약하기 때문에 기침 수용체를 건드려서 기침이 나오는 거거든요. 이럴 때는 점막을 정상 상태로 돌리는 치료를 해야 되고, 이게 한의에서는 음을 보한다는 치료예요. 약을 먹을 때만 괜찮고 그 다음에는 다시 시작이고, 이거는 내 안에 사실은 점막의 건강도를 올려야 치료가 된다고 생각을 하시면 됩니다.